오케이. 이거 이겨야 돼. 아니. 근데 흥민이 형이 이거 이기면 좋고 끝날 줄 알았어. 화이팅! 바비. 정훈이 좋아. 사람은 놀랬어. 너무 좋은데? 흥분하지. 정훈이 좋아, 괜찮아요. 아까처럼만 좋아. 나이스! 좋아. 진짜 아니야. 아웃. 원래 한 천천히만 공격하려고 그러니까 잘했다. 됐어! 여기도요. 나이스! 너무 좋아! 나이스 형님! 이기는 사람도 이기네. 나이스!
나이스! 동훈이 동훈이 형 달라졌어. 나이스! 은유 화이팅! 우리 깨고 있어. 나 뛰고.
아웃. 어려워. 레드.
들어갔었나 봐. 오케이. 자, 화이팅. 네. 화이팅. 나이스. 아니야, 아니야. 잘 받는다. 아 이게 감이 없나? 터지겠다. 아, 나이스. 서리우. 이렇게 화이팅. 넘었어, 넘었어. 뭐야? 화이팅! 화이팅! 준석이 형, 준석이 형.
아니 그럼 의원님 왜? 아니죠. 비싼 데는 아 무슨 소리예요? 아니지. 아니 나 뭐 하나 어떤 경기 하나 그래도 좀 쉽게 갈 줄 알았는데 왜 이렇게 다들 이렇게 열심히 해? 우리에게 선물을 주고 가야지.
파이팅. 이. 좋아, 파이팅! 괜찮을 수 있어. 할수 있어. 파이팅, 파이팅! 할 수 있다! 파이팅! 하나씩 하나씩. 끝났어, 끝났어. 간다, 하이 간다. 간다, 간다. 나도 러퍼에서 따라갔다. 파이팅. 파이팅! 그거 아니야. 야, 너 레벨업 했다고 얘기 안 해. 아니, 강아지 분들이야. 증인 있잖아요, 증인. 있어? 자, 우리 가자.